އަހަރެން ނަސީހަތް މި ދެނީ އަހަރެންގެ ދަރިފުޅު ހިމްނާތު ކަލޭމެން ގާތުގަ ވީތީ. ނޫނީ މިފަދަ ހެޔޮކަމެއް ކޮށްދޭންވީ ކީއްކުރަން؟ މީހުންނަށް ނަސީހަތްތެރިވާންވީ ކީއްކުރަން؟ އަހަރުމެންގެ ދިރިއުޅުމުގައި އޭގެ ހަޑިހުތުރު ގޮތްތައް ނުހުންނަންވީ ވަކި ކީއްވެ؟ ކޮންމެ ގޮތަކަށް އުޅުނަސް މަރު އަންނާނެކަން ޔަގީނެއްނު. ފަނިތައް ކަލޭގެ ހަށިގަނޑު ކާލުމުގެ ކުރިން ދުނިޔޭގަ އުޅޭ ދުވަސްތަކުގެ ބޭނުންކޮށްލާ. އަހަރުމެން މި އެދޭ ކަލާނގެއަކީ މަޖާކުރުން، އަދި އެއްވެސް ހުރަހަކާ ނުލާ ބައްދަލުވާން އެދޭ އިލާހަކީ އަރާމާ އުފާ. އެއްވެސް ކަމަކާ އަޅާލާނެ ކަމެއް ނެތް. މުހިއްމު ކަމެއް ނޯންނާނެ ނުބައި ހަސަދަވެރިޔާ. އެއްކަމަކާވެސް އަޅާލުމަކީ ނެތްކަމެއް. އުފަލާ އަރާމުގަ އަހަރުމެންނާއެކު މަޖާކުރޭ. ލޫޠުގެފާނު ސަދޫމުގެ ރަސްގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނު އަރިހުގަ ތިން އަޞްޙާބު ބޭކަލުން ތިއްބެވި. އެ ބޭކަލުންނަކީ ލޫޠުގެފާނާއެކު އިބްރާހީމް ފޮނުއްވި ތިން ބޭކަލުން. ލޫޠުގެފާނު ރަސްގެފާނަށް ވިދާޅުވި، ހިދާޔަތުގެ މަގަށް ތަބާވި މީހާގެ މައްޗަށް ސަލާމް ހުރި. ކަލޭމެން ސަޖިދަ ނުކުރަމުތަ؟ ވިދާޅުވި، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަހަރެމެން ސަޖިދަ ނުކުރަމު. ﷲއަކީ ކާކު؟ ވިދާޅުވި، ﷲއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ. އެކަލާނގެ ރަސްގެފާނުގެ ނިދީގާ ފުރާނަ ގެންދަވާ އަދި ހޭފުޅު ލެވުމުން އެ ފުރާނަ ހަށިގަނޑަށް ރައްދުކޮށްދެއްވާ ރަސްކަލާނގެ. ރަސްގެފާނު ބިމުގާ ހޭދަކުރައްވަން ޖެހޭ ދުވަސް ހަމަވުމުން އަވަހާރަ ލައްވަވާ ފަދައިން ﷲ ރަސްގެފާނުގެ މަރު ހިއްޕަވާނެ. ދެން ހޭފުޅު ލައްވާ ފަދައިން އަލުން ދިރުއްވާ ހިސާބު ބައްލަވާނެ. މި ދުނިޔެ މަތީ އޮތީ ޢަމަލު، ހިސާބު ބެއްލެވުމެއް ނުވޭ. އެ ދުވަހު އޮތީ ހިސާބު ބެއްލެވުން، ޢަމަލެއް ނުވޭ. ތިޔަ ކިޔާ ގިނަ އެއްޗެހި އަހަރުމެންނަކަށް ނުވިސްނޭ. ތިޔަކަމަށްޓަކާތަ މިތަނަށް ތި އައީ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ކަލޭމެންގެ ތިޔަ ޤައުމަށް އާޚިރަތް ދުވަހުގެ ނުރައްކާކަމާ ބިރުވެރިކަމަށް އިންޒާރު ދެވުމަށް ފޮނުއްވުނު ﷲގެ ރަސޫލެއް. ތިޔަބައިމީހުން ތަޤްވާވެރިވެއްޖެނަމަ، މާތް ﷲ ތިޔަބައިމީހުންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. ތި މަސައްކަތަށް ކިހާވަރެއް ލިބޭތަ؟ ވިދާޅުވި، މިކަމަށްޓަކާ ތިޔަބައިމީހުންގެ ކިބައިން އުޖޫރައަކަށް ނޭދެން. ތިމަންކަލޭގެފާނަށް އުޖޫރަ ދެއްވާނީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. އޭ ކަލޭގެޔާ! އަހަރުމެން ކަލެއަކަށް ބޭނުމެއް ނުވޭ. އަހަރުމެން ކަލަކަށް ހިސާބަކަށް އަލުން ދިރުވުމަކަށް ނޭދެން. މި ދުނިޔޭގެ މި ޙަޔާތަކީ މަރުވުމާ ދިރުން. އަހަރުމެން ނެތިވެ ދަނީ ޒަމާނުގެ ސަބަބުން. ކަލޭ ތިޔަ ދައްކާ ވާހަކަ އަހާ ބައެއްގެ ކައިރިއަށް ދޭ. ވިދާޅުވި، އެކަމަކު ﷲ ތިމަންކަލޭގެފާނު ފޮނުއްވީ ތިޔަބައިމީހުންގެ ގާތަށް ޚާއްޞަ ކުރެވިގެން. ޚާއްޞަކޮށްނޭ؟ އަހަރުމެންގެ ވަށާގެން މިވާ ރަށްތަކުގެ އަހުލުވެރިންނަށްވުރެ އަހަރުމެން މާތްވީތަ؟ ވިދާޅުވި، އާދެ، ތިޔަބައިމީހުންނަކީ ޚަލްޤުތަކުގެ ތެރެއިން މިހާ ހިސާބަށް އެއްވެސް ބަޔަކު ގެނެސްގެންފާ ނުވާ ފަދަ ނުބައި ފާޙިޝް ޢަމަލެއް ހިންގާ ބައެއް. އަހަރުމެން ކުރާ ކަންތައް ކަލޭ މަނާ ކޮށްފިނަމަ، އަހަރުމެން ކަލެއަށް ކިޔަމަން ވާނެ ކަމަށް ހީކުރަމުތަ؟ ވިދާޅުވި، ޢަޒާބުން ފުރިގެންވާ ގަދަފަދަ ބިރުވެރި ދުވަހެއް ތިޔަބައިމީހުންގެ މައްޗަށް އަތުވެދާނެ ކަމަށް ބިރުފުޅު ގަންނަން. އޭ މިތިބަ މީހުންނޭ! ކަލޭމެންގެ ސާހިބު މީހާ އެދެކޮޅު ހަދާ ކަންތައް މިރަށުން ފެނުނުތަ؟ ރަސްގެފާނު، މުޅި މިރަށުން ވެސް ފިރިހެންވަންތަ ސިފައެއް ޖަހާ ތުނބުޅިއެއް ހުރި މީހަކު މަނިކުފާނު ނޫނީ އަޅުގަނޑުމެން ނުދެކެމު. މިރަށުގަ ފާސިދު ކަންތައް ފެތުރިފައިވާ މިންވަރަށް އެހެން އެއްވެސް ރަށެއްގަ ފެތުރިފައެއް ނުވޭ. ފެނުނީ ކޮން ކަންތައްތަކެއް؟ އަޅުގަނޑުމެން ދުށިން ނުބައި ނުލަފާ ފާޙިޝް ޢަމަލުތައް ރޯމާ ދުވާލު ހާމަޔަށް ފާޅުގަ ކުރަނިކޮށް ލަދެއް ޙަޔާތެއް ނެތި ހުރިހާ ތަނެއްގަ. އަޅުގަނޑުމެން ދުށިން މީހުން މަގުފޭރޭތަން، ގާފިލާތަކާ ދިމާކުރަނިކޮށް، އަދި މުދާތަކަށް އަރައިގަނެ ކުޑަކުދިން އަތުލައިގަންނަ މަންޒަރު. އަދި ފިރިހެނުންނާ އަންހެނުން މަރާތަން ދުށިން. އެމީހުންގެ ހިތްތަކުގަ އެއްވެސް ރަޙްމަތެއް ހަމްދަރްދީއެއް ނެތް. އެއީ ވަލުޖަނަވާރުތަކެއް ފަދަ ބައެއް. އަޅުގަނޑުމެން ދުށިން ބޭއިންސާފު ފެތުރިފައިވާ ރަށެއް. އަދި ރަށުގެ ބޮޑުން އެމީހުންގެ ޗާބޫކުން އަޅުންގެ ގައިގާ ތަޅާތަން. އަދި ވަރުގަދަ މީހުން ނިކަމެތިންނަށް ވޭނާ ދުއްތުރާ ދޭތަން. އޭ ލޫޠު، އަހަރެން އަދިވެސް ކަލެއާ މެދު ޝައްކު. ކަލޭގެ އެއްވެސް އެދުމެއް ނެތި ދުރުން ދަތުރުކޮށްފާ މިތަނަށް އަހަރެމެންނަށް ނަސޭހަތްދީ ރަނގަޅު ގޮތާއި ނުބައިގޮތް ކިޔާދޭން އަންނާނެ ކަމަށް ގަބޫލެއް ނުކުރެވޭ. ތިޔަކުރަން އުޅޭ ކަންތައްތަކުގެ ފަހަތުގަ ކޮންމެވެސް ދަހިވެތި އެދުންތަކެއް ވާނެ. ލޫޠުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ އެދުންފުޅަކީ ވެވަޑާގެން މިންވަރަކުން ކަންތައް އިޞްލާޙު ކުރެއްވުން. ތިމަންކަލޭގެފާނަށް ތައުފީޤު ދެއްވާ ފަރާތަކީ ﷲ. ވަކީލު ކުރައްވާ އަދި ދަންނަވާ ފަރާތަކީ ހަމައެކަނި އެފަރާތް. ލޫޠު، ވެރިކަމާއި ޖާހަކަށް މުދަލަކަށް ނޭދޭނަމަ، ތިޔަ ޞުލްޙަވެރި ގޮވާލުމާގެން ކުރިއަށް ދޭ. މީހުންގެ މައްޗަށް ކަމެއް މަޖުބޫރުކޮށްގެން ނުވާނެ. އެމީހުންނާ ޒުވާބުކޮށް ހަރުކަށިވެގެން ނުވާނެ. އަދި މިކަންތަކާމެދު އެއްބަސްވާ ލިޔުމެއް އަހަންނަށް ދީ. އެ ލިޔުމުގައި އަހަންނާ ޞުލްޙަވެރިވާ ބަޔަކާ ޞުލްޙަވެރިވެ، ހަނގުރާމަކުރާ ބަޔަކާ ހަނގުރާމަ ކުރުމަށް އެއްބަސްވޭ. މިފަދަ އަހަދު ކަށަވަރެއް ދީފިނަމަ، މިރަށުގެ ބޭނުން ތަނެއްގާ ފޭލިގެ ޖަހައިގެން ތިބެވިދާނެ. އަދި ތިޔައެންމެން ގެންގުޅޭ ނަޢަމް ސޫތްޕާ ގެރިބަކަރި ހުއިހެއްޕެވުމުގާ ބޭނުން ކޮންމެ ތަނެއްގާ ތިއްބަސް އެންމެ ރަނގަޅު. ވިދާޅުވި، އެހެން ވިއްޔާ ތިމަންކަލޭގެފާނާ ރަސްގެފާނާ ދެމެދު ލިޔުއްވަން ތިޔަ ވިދާޅުވާ ފަތްކޮޅު ލިޔުއްވާ، ތިމަންމެންގެ މިއެއްބަސްވުން ﷲ ހެކިވެވޮޑިގަންނަވާނެ. ﷲގެ ޚަލީލް ފަރުބަދަ މައްޗަށް ނަމާދު ކުރެއްވުމަށް އަރާވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނާއެކު މި ތަހައްޖުދު ނަމާދު ކުރަން އެދޭ ބަޔަކަށް ހުއްދަ ދެއްވި. އެކަލޭގެފާނަށް ސާރާ ތަބާވެވަޑައިގެންނެވި. އަދި އެކަމަނާއާއެކު ހާޖަރުވެސް. ހާޖަރު ސާރާ ދެކެ ލޯބިފުޅުވެވަޑައިގަންނަވާވަރުން އެކަމަނާޔާ އެއްގޮތަކަށްވެސް ވަކިވެވަޑައި ނުގަންނަވާ. ލޫޠުގެފާނު ފުރާވަޑައިގަތުމުން އިބްރާހީމްގެފާނަށް އެކަނިވެރިކަން ލިބިވަޑައިގަތް. އަދި ﷲއަށް ދުޢާ ކުރެއްވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ އެކަނިވެރި މީހެއްކަމުގާ ނުލައްވާނދޭ، އިބަ ރަސްކަލާނގެއީ އެންމެ ހެޔޮ ވާރުތަވެރިޔާ. އެވަގުތު ނަބީކަމުގެ އިޙްސާސް އެކަލޭގެފާނު ހަށިގަނޑުގާ ހިނގައިގަތް. އަދި މާތް ﷲގެ ވަޢުދުގެ މަތީން ދަރިފަސްކޮޅެއް ދެއްވާނެ ކަމުގެ ހަނދުމަފުޅުވެވަޑައިގަތް. އެބޭކަލުންނީ ބިމުގެ އިރާއި ހުޅަނގުގާ ނަބީކަމާ އިމާމުކަން ވާރުތަކުރައްވާ ބޭކަލުން ކަމުގަ. އެހިނދު އިބްރާހީމްގެފާނު ﷲއަށް ބިރުވެތިވެ ދުޢާ ކުރެއްވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ ޞާލިޙު ދަރިން ދެއްވާނދޭވެ. އިބްރާހީމްގެފާނުގެ ދުޢާގެ އަޑުފުޅު ސާރާ އެއްސެވި. އެއީ އެކަލޭގެފާނު ދަރިފަސްކޮޅަކަށް ޝައުޤުވެރިވެވަޑައިގެން ކުރެއްވި ދުޢާ. އެކަމަނާ ވަނީ އެކަލޭގެފާނުގެ އުއްމީދު ޙާޞިލްކޮށްދެއްވުމަށް ނުކުޅެދިފަ. އެހިނދު އެކަމަނާ ސިއްރު ސިއްރުން ފޭލިގެކޮޅަށް އެނބުރި ވަޑައިގެންނެވި. ތިޔަ ސާހިބާ އަޅުގަނޑު ޤުރުބާންވާ، ކޮން ކަމަކާތޯ ހިތާމަފުޅު ކުރައްވަނީ؟ ސާރާ ވިދާޅުވި، އޭ ﷲގެ އަޅާ، ތިމަންކަމަނާގެ އުމުރުން މިހާރު 50 އަހަރު ވެއްޖެ. އަދި ތިމަންކަމަނާ ވަނީ އަންހެނުން މާޔޫސްވާ އުމުރުގަ. ތިމަންކަމަނާ އިބްރާހީމްގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ކުއްތަންވެ ކުރެއްވި ދުޢާގެ އަޑު އެއްސެވި. ކަލޭގެފާނު ދެންނެވި، އަޅާޔަށް ޞާލިޙް ދަރިން ދެއްވާނދޭވެ. ފަހެ ތިމަންކަމަނާގެ ފަރާތްޕުޅުން ކަލޭގެފާނަށް ބޭފުޅަކު ލިބިވަޑައިގަންނަވާނީ ކިހިނެއް؟ އޭ އަހަރެންގެ އެކުވެރިޔާ، ތިމަންކަމަނާ ހައްދަވާނީ ކިހިނެއް؟ އަޅުގަނޑަކަށްވެސް ނޭނގޭ ސާހިބާ. ﷲ ކަމަނާޔަށް ވާގިވެރިވެވޮޑިގަންނަވާނެ. ސާރާ ވިދާޅުވި، ފަރުބަދަ މަތީގަ އަޅުކަން ކުރައްވަން އިންނެވިއިރު، ތިމަންކަމަނާގެ ލޯފުޅުން ފޭބި ކަރުނައިގެ ތެރެއިން ފެނިވަޑައިގަތް ޚުޝޫޢަތްތެރިކަމުގަ ހާޖަރު ﷲއަށް ނަމާދު ކުރައްވަނިކޮށް، އޭނާގެ މޫނުމަތިން އީމާންކަމުގެ އަލިކަން ފާޅުވެ، އެހިނދު މާތް ﷲ ތިމަންކަމަނާގެ ހިތްޕުޅަށް ޚިޔާލެއް ވެއްދެވި. މި ޚިޔާލަކީ ޝައިޠާނާގެ ކަމަކަށް ނުވުމަށް އެދިވަޑައިގަންނަވަން. އެއީ ކޮން ޚިޔާލުފުޅެއްތޯ؟ ވިދާޅުވި، އެއީ އިބްރާހީމްގެފާނަށް ހާޖަރު ހަދިޔާކުރެއްވުމުގެ ޚިޔާލު އޭނާގެ ފަރާތުން ބޭފުޅަކު ލިބިވަޑައިގެންނެވުމަށްޓަކާ. އެކަމަކު، ކީއްވެތޯ ހާޖަރު؟ ވިދާޅުވި، ހާޖަރަކީ އީމާންކަމުގެ އަލިކަން ލިބިފައިވާ ރީތި ޒުވާނެއް. ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުކަން ކުރޭ. ވަގުތުން ވަގުތަށް ނަމާދު އަދާކުރާ ރަނގަޅު ކުއްޖެއް. ޖާރިޔާއިން ތެރޭ އީމާންކަންމަތީ ޚުޝޫޢަތްތެރިވެ އަޅުކަން ކުރާ ޖާރިޔާއިން އެބަތިބި. އަދި އެމީހުން ތެރޭ ހާޖަރަށްވުރެ މާ ރީތި ކުދިން ވެސް އެބަތިބި. ސާރާ ވިދާޅުވި، ﷲ ގެ ޙިކްމަތްތެރިކަމުގެ ބޮޑުކަމާއެވެ. އަހަންނަށް ހީވާ ގޮތުގަ ﷲ ގެ ޙިކްމަތުގަ އަހަރެން އަވާރީސް ސަހަރަށް އަސީރެއްގެ ގޮތުގަ ގެނެސް، އެތާނގަ އަހަރެން ހައްޔަރުކުރުމާ، މި ޖާރިޔާ އެމީހުންގެ ފަރާތުން އަހަންނަށް ލިބުނުކަން އެއީ އިބްރާހީމްގެފާނަށް ހަދިޔާކުރެއްވުމުގެ ގޮތުން ކަމަށް ނޫނީ ނުވާނެ. އެހެންވިއްޔާ، ރަނގަޅު ހެޔޮގޮތަކީ ﷲ ގެ އަމުރުފުޅަށް މަޑުކޮށްލެއްވުން ނޫންތޯ؟ ވިދާޅުވި، ތިޔަ ބުނީ ތެދެއް އަހަރެންގެ އެކުވެރިޔާ. ތިޔަ ދިނީ ހެޔޮ ނަސޭހަތެއް. ތެދުވެ ދިޔަސް އެންމެ ރަނގަޅު. ތިމަންކަމަނާއަށް ﷲ ގެ ޚަލީލްގެ ފިޔަވަޅުފުޅުގެ އަޑު އިވިވަޑައިގަންނަވާ. އަހަރެން ހިއެއް ނުކުރަން ކަލޭމެން ތިހެން ހަދާނެ ކަމަކަށް. ލޫޠު ދޫކޮށްލާފަ އަންނަންވީ ކީއްވެ؟ އަޅުގަނޑުމެން އެކަލޭގެފާނު ދޫކޮށްލީކީ ނޫން. އެތާ ތިއްބަން ޢުޛުރުވެރިވީމާ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މިތަނަށް އައުމުގެ ހުއްދަ ދެއްވި. ﷲ އަމުރުކުރެއްވި ކަންތައްތަކުގަ އެކަލޭގެފާނާއެކު ޖިހާދު ކުރުމަށް ޢުޛުރުވެރިވީތަ؟ މާތް ﷲ ލޫޠުގެފާނަށް ކުރިމަތި ކުރައްވާފައިވާ މި އިމްތިޙާނަކީ އަޅުގަނޑުމެންނަށް ކުރިމަތިލެވޭ ވަރަށްވުރެ މާ ބޮޑު އިމްތިޙާނެއް. އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ރަށަކީ އަނިޔާވެރި ރަށެއް، އަދި ލަޢުނަތް ލެއްވި އުއްމީދު ނެތް ރަށެއް. އަހަރެންގެ މުސްލިމް އަޚުންނޭ! ލޫޠުގެފާނަށް އެކަލޭގެފާނުގެ މުޞީބަތުގަ އެހީތެރިވުމަށް ކަލޭމެން ކެތްތެރިވާން ވާނު. މާތް ﷲ އުއްމީދު ކެނޑިފަ ނުވާ ރަށެއްގެ ބައެއްގެ ގާތަށް ރަސޫލުން ފޮނުއްވާފަވޭތަ؟ ދެން ލޫޠު އެމީހުން ކަންތައްތައް މަނާ ކުރެއްވުމުން ދިން ޖަވާބަކީ ކޮބާ؟ އެމީހުން ދެންނެވި، ލޫޠު ގޮވާލައްވާ ކަންތަކާ މެދު ހިތްތައް ވަނީ ބަންދު އުރައެއްގެ ތެރޭގަ. އަދި އަހަރުމެން ކަންފަތްތަކުގަ ވަނީ ރީ އެޅިފަ. ލޫޠުގެފާނަކީ ހިތްވަރުގަދަ ހަނގުރާމަވެރިއެއް، ބާރުގަދަ ބޭފުޅެއް. މާތް ﷲ އެމީހުންނާ ހަނގުރާމަ ކުރައްވަން އެންގެވި ނަމަ ހިނދުކޮޅަކަށް ވެސް ފަސްޖެހިވަޑައިނުގަންނަވާނެ. ނަމަވެސް ލޫޠު އެ ހުންނެވީ ﷲ ގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވެވަޑައިގެން. ސަދޫމްގެ ރަސްގެފާނު ލޫޠުގެފާނު އެރަށުގަ އުޅުއްވުމުގެ ހުއްދަ ދެއްވެވީ، ކަލޭގެފާނުގެ ފަރާތްޕުޅުން ޢަހުދު ކަށަވަރެއް ހިއްޕަވައިގެން. އެއީ އެއްވެސް މީހެއްގެ މައްޗަށް ބާރު ނުފޯރުވުން، އަދި މީހުންނާ އަރާރުން ނުވުމާ ދުއްތުރާ ނުކުރުން. އެހެންވީމަ ލޫޠުގެފާނު ވަޑައިގަތީ ސަދޫމުގެ ރަސްގެފާނު ބާރީގެ އަރިހަށްތަ؟ އުރުދުންގެ ވާދީ އެކަލޭގެފާނު ބަކަރިތައް ހުއިހައްޕަން ދޫކޮށްލެވުމުގެ ކުރިން، އަދި ފޭލިގެކޮޅު ޖެއްސުމުގެ ކުރިން ވެސް ކުރެއްވި ކަމަކީ އެއީ. ލޫޠުގެފާނު ކަންތައް ކުރެއްވި ގޮތް ރަނގަޅު. ﷲ ގެ ޚަލީލް ބައިތީލަށް ވަޑައިގަތް ދުވަހު އަޅުގަނޑުމެންނާމެދު ކަންނާނެ ކަންތައް ކުރިގެ އެކަލޭގެފާނު ހަނދުމަފުޅެއް ނުނެތޭނެ. އެހެންވީމަ ލޫޠުގެފާނު ކުރައްވަން ޖެހިވަޑައިގަތް ފުރަތަމަ ކަމަކީ ބާރީގެ ރަސްގެފާނާ އެއްބަސްވުމަށް. އެއީ ސަދޫމުގެ ބިމުގައި އެކަލޭގެފާނު ހުންނެވޭނެ ގޮތް ހޯދުމަށް. އެއީ ބައިތީލުގައި އަޅުގަނޑުމެންނަށް ޖެހުނު ޙާލު ޖެހިވަޑައިނުގަތުމަށް. ކަލޭމެން ލޫޠުގެފާނު ދޫކޮށްފާނާނަމަ، ކަލޭމެން ލޫޠު އަރިހުގަ ކެތްކުރި ނަމަ ހާދަ ރަނގަޅޭ ހިތަށް އަރާ. މަރުޙަބާ، ﷲ ގެ ޚަލީލް އިބްރާހީމް. އިބްރާހީމްގެފާނު ސަދޫމުން އެނބުރިއައި އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް މަރްޙަބާ ވިދާޅުވި. އެބައިމީހުންގެ ޚަބަރުތައް އެކަލޭގެފާނަށް ދެންނެވުމުން، އަދި ލޫޠުގެފާނަށް އެ ޤައުމުގެ މީސްތަކުން ދޭ އަނިޔާވެރިކަމާ ދުއްތުރާތަކުގެ ޚަބަރު ލިބިވަޑައިގަތުމުން ވިދާޅުވި، ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ ލޫޠުގެފާނު އެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރައްވާނދޭ. އެއަށްފަހު އެކަލޭގެފާނު އަޞްޙާބުންނަށް ވިދާޅުވި، ފަތިސްވެ ފަޖުރު ވެއްޖެނަމަ، ބައިތު އީލުން ފުރަން އެންމެންނަށް ގޮވާލާ. އެހެނީ، ﷲ މިރަށުގަ ވަޒަންވެރިވެ ވަޑައިގަތުމަށް އަމުރުފުޅެއް ނުކުރައްވާ، ތިމަންކަލޭގެފާނު މިރަށުގަ ހުންނެވުން މާ ދިގުލާފި. ﷲގެ ރަސޫލާ، ކަލޭގެފާނު ބާބިލުން ހާރާނަށް ހިޖުރަ ކުރެއްވީމު. އެއަށްފަހު ފުރާތު ކޯރު ހުރަސްކުރައްވާ ޝާމް ކަރަޔަށް ވަޑައިގަތީމު. އެހެންވެ ކަލޭގެފާނަށް ޢިބްރީއޭ ކިޔުނު. ދެން ޙަލަބުން ދިމިޝްޤަށް ވަޑައިގެންނެވީމު. އަދި ދިމިޝްޤުން ބޭތު އީލަށް ވަޑައިގެންނެވީމު. ދެން ﷲ ކަލޭގެފާނު ފޮނުއްވެވީ މިޞްރަށް. އެތަނުން އެނބުރި ވަޑައިގަތީ ބޭތު އީލަށް. ފަހެ ކަލޭގެފާނު އިރުމައްޗާ ހުޅަނގުގަ އިސްލާމީ ދަޢުވަތު ފަތުރުއްވަވައިފީމު. ދެން އޮތީ ދެކުނު ފަރާތުގައިވާ ސަހަރާ. ކަލޭގެފާނު އަޅުގަނޑުމެންނާގެން ޙިޖާޒާ ތުހާމާގެ ބިމަށް ވަޑައި ނުގަންނަވާނެތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ އަހަރެންގެ އަޚާ، އަދި އެ ވަގުތެއް ނާދޭ. އެކަމަކު އިރާދަ ކުރެއްވިއްޔާ ތިމަންކަލޭގެފާނުގެ މިހާރުގެ މިސްރާބަކީ ޙަބްރޫން. އީމާންކަމުގެ ޤާފިލާ ޙަބްރޫނަށް ދިޔުމުގެ މަގު ކަޑައްތު ކުރަމުން ދިޔަ. ޙަބްރޫނަކީ އިބްރާހީމްގެފާނުގެ ނަންފުޅު އަބަދުގެ އަބަދަށް ދަމަހައްޓާނެ ރަށް. އިބްރާހީމްގެފާނު މުސްލިމުންނަށާ އެމީހުންގެ ދަރިންނަށް ބައްލަވާލެއްވި. މި ޤާފިލާގަ އެމީހުންގެ އަދަދު ވަރަށް ގިނަ. އެކަމުގެ ސަބަބުން އިބްރާހީމްގެފާނު ހިތްޕުޅު ހަމަޖެހިގެން ދިޔަ. އަދި އެމީހުންނަށް ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކުރެއްވެވި. އެހިނދު މާތް ﷲގެ ވަޙީ ބަސްފުޅުން އިބްރާހީމްގެފާނަށް ގޮވާލެއްވި، އޭ އިބްރާހީމް، ﷲ އިރާދަ ކުރެއްވި ގޮތަކަށް ބިމުގަ ދަތުރު ކުރައްވާހުށި. މާތް ﷲ ކަލޭގެފާނަށް މި ބިން ދެއްވަވާނެ، އަދި ދަރިފަސްކޮޅަށް ވާރުތަ ކުރައްވާހުށި. އިބްރާހީމްގެފާނު އެކަމާ އަޖާބުވެވަޑައިގެން އަމިއްލަ ނަފްސުފުޅާ ސުވާލު ކުރެއްވި، ދަރިފަސްކޮޅެއް؟ އެހިނދު ވަޙީގެ ބަސްފުޅުން މި އުފާވެރި ޚަބަރު ސާފުވެވަޑައިގެން އެކަލޭގެފާނަށް ޖަވާބު ލިބުނު، އޭ އިބްރާހީމް، މާތް ﷲ ކަލޭގެފާނުގެ ދަރިފަސްކޮޅުގަ ނަބީކަމާ ފޮތް ލައްވަވާނެ. އެހިނދު މި އުފާވެރި ޚަބަރު ތެދުކަމުގަ ޔަޤީން ކުރެއްވި، ވިދާޅުވި، މިއީ ﷲގެ ހެޔޮ ރަޙްމަތްފުޅެއް. ހަމަކަށަވަރުން ﷲގެ ވަޢުދަކީ ތެދު ޙައްޤެއް. ﷲއަށްވުރެ ބަސް ތެދުވެރި އެހެން ފަރާތެއް ނުވޭ. އިލިޔާޒަރު، ދިމިޝްޤު މީހާ. އާދެ، ސާރާގެ ޖާރިޔާ. އަޅުގަނޑުގެ ސާހިބާ ސާރާ ވިދާޅުވަނީ، ތިޔައީ ﷲގެ ޚަލީލްގެ މުދާ ބަލަހައްޓާ ވެރިޔާ ކަމަށް. އެކަމަނާގެ ޚާއްޞަ މުދަލުގެ ހިސާބު ދެއްވުމަށް އެދިވަޑައިގަންނަވާ. އަދި މުދަލާ އަޅުންގެ ތެރޭގައިވާ ފިރިހެނުންނާ އަންހެނުން ގެރިބަކަރިއާ ނަޢަމްސޫފިތަކުގެ ހިސާބު ތައްޔާރުކޮށް، އެކަމަނާގެ ހިސާބު ފޮތުގައި ލިޔުއްވުމަށް ވިދާޅުވި. އެއީ، އިސްލާމީ ޝަރީޢާ އަންގަވާ ގޮތުގަ މުދަލާ ޒިންމާގަ އަންހެނުންނަކީ މިނިވަން ބައެއް. އަޅުގަނޑު އެ ހިސާބު މިގެންދަނީ ބަލަހައްޓަމުން، މީގެ 40 އެތައް އަހަރަކުން ފެށިގެން. އެއީ ﷲގެ ޚަލީލާ ކާވެނި ބައްލަވާގަތީއްސުރެ، މިޞުރު ރަސްގެފާނު ދެއްވި ހަދިޔާތަކާގެން އަވާރީސުން ނުކުންނަންދެން. ސާރާގެ ޞަދަޤާތް ކުރެއްވުން ގިނަކަމާ، އެކަމަނާގެ ދީލަތިފުޅު ކަމުން މާތް ﷲ ވަނީ އެކަމަނާގެ ހުރިހާ މުދަލެއްގަ ބަރަކާތް ލައްވާފަ. އަދި އަޅުގަނޑުގެ ސާހިބާ ސާރާ ވިދާޅުވި، އެކަމަނާގެ ޖާރިޔާ ހާޖަރު އިބްރާހީމްގެފާނަށް ހަދިޔާ ކުރައްވާފިކަން އެންމެހާ އަޞްޙާބު ބޭކަލުން ހާޒިރުކޮށް އިޢުލާން ކުރުމަށް. އެއީ އިބްރާހީމްގެފާނު ދެކެވާ ލޯބިފުޅެއްގެ ބޮޑުކަމާ ދީލަތިވުމުގެ ގޮތުން. މާތް ﷲ އެކަލޭގެފާނަށް މި ޒުވާން ޞާލިޙު ޖާރިޔާގެ ކިބައިން ބޭފުޅަކު ލިބިވަޑައިގަންނަވާތޯ. އެހެން ހެއްދެވީތަ؟ ލޯތްބާ ދީލަތިފުޅުކަން. ސާރާޔަށް އުފަލާ ހެޔޮ ނަސީބު ދެއްވާށި. އަދި ވިދާޅުވި، ﷲގެ ޚަލީލްގެ އިޒުނަފުޅު ހޯދާ، މި މުނާސަބާ ފާހަގަކުރާ ބޮޑު ޙަފްލާއެއް ބޭއްވުމަށް. އަދި އެލިޔާޒަރަށް އެންގެވި، ސާހިބާ ސާރާގެ ހުރިހާ މުދަލެއް މިކަމަށް ހޭދަކޮށް، އެންމެންނަށް ބޮޑު ޖާފަތެއް ތައްޔާރުކުރަން. ސާރާއަށް ހެޔޮ ނަސީބު ދެއްވާށި. ސާރާއަށް އުފާވެރިކަން ދެއްވާށި. މާތް ﷲ ސާރާއަށް ސުވަރުގެއިން ގަނޑުވަރެއް ދެއްވާށި. އެއްވެސް ވަރުބަލިކަމެއް ދަތިކަމެއް ނުލައްވާށި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަމަނާއަށް ސުވަރުގޭގަ ދަތިކަމެއް އުނދަގުލެއް ނެތި ބިއްލޫރިން ގަނޑުވަރެއް ބިނާކޮށްދެއްވާށި. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة، يا ليلة، يا ليلة. فليهل إبراهيم حرة، حرة بيتنا. من ذاك هاجت، من ذاك هاجر عفة وشبابا. مصرية، مصرية قد أشربت من نيلها. يرى النور، يرى النور النقي مذاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަނިޔާވެރި ޤައުމުގެ ކިބައިން އަޅާ ސަލާމަތް ކުރައްވާނދޭ. މިއަޅާއަކީ އިބަރަސްކަލާނގެ ނަބިއްޔާ އިބްރާހީމްގެފާނުގެ ޚިދުމަތުގައިވާ މީހެއް. އެކަލޭގެފާނު ވިދާޅުވެގެން ލޫޠުގެ އަރިހަށް ދިޔުމަށްޓަކާ. މިއަޅާގެ މަސައްކަތް ހެޔޮގޮތުގަ ފުރިހަމަކޮށްދެއްވާނދޭވެ. އަޅުގަނޑުގެ ސާހިބާ. އަހަރެން ބުނީމެއްނު ހުއްދަ ނުހޯދާ ވަންނާށޭ. އަހަރެންނަކީ ސަދޫމް ގައުމުގެ މީހެއް. އަހަރެމެންގެ ތެރޭގަ ހުއްދައަށް އެދުމެއް ނޯންނާނެ. ސާހިބާ، އަޅުގަނޑުގެ ސާހިބު ލޫޠު އުނގަންނައި ދެއްވި، އަޅުގަނޑުމެންގެ އަނބިން ކަމުގައި ވިޔަސް ގެޔަކަށް ވަންނައިރު ހުއްދަ ހޯދުމަށް. އެއީ މައިންބަފައިންނާއި ދަރިން ކަމުގައި ވިޔަސް. އަދި ބާލިޣުނުވާ ކުޑަކުދިންނާ އަޅުގަނޑުމެން ފަދަ އަޅުން ވެސް މައިންބަފައިންގެ ގޭގެ ކޮޓަރިތަކަށް ފަތިސްވުމުގެ ކުރިންނާ އިޝާނަމާދު ފަހުން އަދި މެންދުރުގެ ފަހުގެ އަރާމުގެ ވަގުތުކޮޅުގަ ހުއްދަ ލިބިގެން މެނުވީ ނުވަނުމަށް. މިއީ އިސްލާމް ދީނުގެ ޙުކުމް ސާހިބާ. އަނގަ މަޑުންލާގެން ހުރޭ. މަށާ ވާހަކަ ނުދައްކާ ހުރޭ. ކަލޭ ތި އުޅެނީ އަހަރެން ކުރަންވީ ކަންތަކާ ނުކުރަންވީ ކަންތައް ދަސްކޮށްދޭންތަ؟ އަޅުގަނޑަށް މާފް ކުރައްވާ. އަޅުގަނޑަށް މާފް ކުރައްވާ ސާހިބާ. އަޅުގަނޑު ހީކުރީ އަޅުގަނޑުމެންނަށް އިވޭ އެއްޗެތި ކަމަނާވެސް އައްސަވާ ހިތްވާ ކަމަށް. މަށާ ދެކޮޅު ހަދާގެން ނުވާނެ. އަޅުންގެ ތެރެއިން ފިރިހެނަކުވެސް އަންހެނަކުވެސް. ބުނެބަލަ، ކީއްކުރަންތަ ތި އައީ؟ ދޮރުމަތީގަ އެބަހުރި އިބްރާހީމްގެ ސަހާބީއެއް. އުހު. އަހަރެން އިބްރާހީމެއް ބޭނުމެއް ނޫން، އޭނާގެ މީހަކުވެސް ބޭނުމެއް ނޫން. ލޫޠު އަންނަންދެން އޭނާ ފޮނުވާލާ. މަޑުކޮށްބަލަ. އޭނާ އަތުގަ ހަދިޔާ އެބަހުރިތަ؟ އާދެ. ބައިވަރުތަ؟ ދެ ދަބަސް. އެންމެ ދޭތި. އާދެ. އެހެންވިއްޔާ ހުރި އެއްޗެއް ބަލާލަން ވައްދަބަލަ. އައްސަލާމް ޢަލައިކުމް މިގޭގެ އަހުލުވެރީން. ތިޔައީ އިބްރާހީމް ގާތުންތަ؟ އާ. ކޮން ކަމެއްތަ ބޭނުންވަނީ؟ ތިޔަ ބޭފުޅުން އަޅުގަނޑުމެން ދޫކޮށް ފުރާވަޑައިގެން އުޅުއްވާތާ އަހަރު ދުވަސް ވެއްޖެ. އަދި އިބްރާހީމް ލޫޠުގެ ޚަބަރު އިވިވަޑައިގަތުމަށް ބޭނުންފުޅުވޭ. އެހެނީ ލޫޠަކީ ތުއްޕުޅު އިރުންސުރެ އިބްރާހީމްގެ ބެއްލެވުމުގެ ދަށުގައި ހުންނެވި ކޮއްކޯފުޅެއްގެ ދަރިކަލެއް. އަދި ސާރާއަށްފަހު ފުރަތަމަ އީމާންވީވެސް ލޫޠު. އިބްރާހީމްގެ އަރިހުގައި މިގޮތަށް ހުންނެވީ ﷲގެ ރިސާލަތާގެން މިރަށުގެ އަހުލުވެރިން ގާތަށް ފޮނުއްވުމަށް ދާންދެން. އަހަންނަށް ތިކަން އެނގޭ. ލޫޠު ވަނީ ހެޔޮ ހާލުގަ. ލޫޠު ކޮބާތޯ؟ އޭނަ. އޭނަ މިހާރުވީ ސަދޫމް ރަސްގެފާނު އަރިހުގަ. އޭނާގެ ޅިޔަންފަހަރިންގެ ސަބަބުން އޭނާއަކީ މިރަށުގަ ގަދަރު ލިބިގެންވާ މީހެއް. އަހަރެންގެ މީހުންނަކީ މިރަށުގެ ބޮޑުން. ލޫޠު އޭނާ ދެމުންދާ ވަޢުޡުތަކާ ނަސޭހަތްތައް ދޫކޮށްލައިފިނަމަ، މިހާރު އޭނާއަށް އުރުދުން ވާދީގެ އެއްބައިގެ ރަސްކަން ލިބިއްޖައީސް. ލޫޠު އަރިހަށް ދާނީ ކިހިނެއްތޯ؟ ކަލޭގެ ހިމާރަށް އަރައިގެން ރަށުތެރޭގަ ބުރެއްޖަހާބަލަ، ރަސްގެފާނުގެ ދަރުބާރުން ލޫޠު ނުކުންނަންދެން. އޭނަ މިހާރުވީ ރަސްމީ ބައްދަލުވުމެއްގަ. މި ބައްދަލުވުމުގަ ސަދޫމްގެ ރަސްގެފާނު ބާރިއު، އާމުރާގެ ރަސްގެފާނު ބިރްޝާއު، އަޒްމާގެ ރަސްގެފާނު ޝަވާން، އަދި ސަޕޮވީމްގެ ރަސްގެފާނު އީލް ހިމެނޭ. އޭ ލޫޠު، މި ތިއްބެވީ އުރުދުންގެ ވާދީގެ ރަސްރަސްކަލުން. ބިރްޝާއު، އާމޫރާގެ ރަސްގެފާނު، ސަޢާން، އަޒްމާގެ ރަސްގެފާނު، އަދި ޢައިލް، ސަބަވީންގެ ރަސްގެފާނު. ލޫޠު މިތަނަށް މިގެނެވުނީ އަހަރުމެންގެ މި ބައްދަލުވުން ދައްކާލުމަށްޓަކާ. އެއީ ތިޔަ ފަރާތަށް ތަބާވާ ބަޔަކު ލިބިގެން ވުމާއެކު، އަތުގާ މުދާ ހުރީތީ، ލޫޠުގެ ބޮޑުބޭބެ އިބްރާހީމަކީ ދުރުގާ ހުރި މީހެއް ނޫން، އޭނާއަށް ވެސް ތަބާވާ ބަޔަކާ މުދާ ހުރިކަން އެނގޭ. އަހަރުމެންނާ ހަނގުރާމަ ކުރާ ބަޔަކާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް ވަނީ ލޫޠު މިހާރު ވަޢުދުވެފަ. އަދި ޞުލްޙަވާ ބަޔަކާ ޞުލްޙަވުމަށް ވެސް. ފެންނަ ގޮތުގާ ތިޔައީ ވަޢުދު ފުއްދާ މީހެއް. އަހަރުމެން ގަސްތު ކުރާ ކަންތައް ކުރުގޮތަކަށް ކިޔާދެންތަ؟ ފެންނަ ގޮތުގާ ލޫޠުގެ ދަޢުވަތަކީ ރަނގަޅު ހެޔޮ ދަޢުވަތެއް. ނަމަވެސް، އަހަރުމެންގެ ޒުވާނުން އެއަށް ދެމުން ދަނީ ފުރަގަސް. އެމީހުން ނުބައިވެފާވަނީ މަޖަލާ ހުސްވަގުތުގެ ސަބަބުން. އެހެންވެ، އަހަރެން ގަސްތު ކުރަނީ އެމީހުން އެކަމުން ދުރުހެލި ކުރާނެ ކަމެއް ގެނެސްގަތުމަށް. އަހަރެންގެ ހިތަށް އަރާ ޚިޔާލަކީ، އެމީހުން އެމީހުންގެ ވަޠަނުގެ ދިފާޢުގާ ހަނގުރާމަ ނުކުރަންވީ ކީއްވެ؟ އަހަރުމެން އާޝޫރީންނަށް ކޮންމެ އަހަރަކު ޖިޒީ ދޭންވީ ކީއްވެ؟ ޒުވާނުންގެ މި ބާރުގެ ބޭނުންކޮށްގެން އެމީހުންގެ ވަޠަނުގެ ބޮލުގާ އެޅިފާވާ ބަދުނާމާއި މަލާމާތުން ސަލާމަތްވާން ނޫޅެންވީ ކީއްވެ؟ ކިދުރުލް ޢައުމް އައިލަމުގެ ރަސްގެފާނު މީގެ 12 އަހަރު ކުރިން ޝާމް ކަރައިގެ ހުރިހާ ރަށަކަށް ހަމަލާ ދިނުމަށްފަހު، އަހަރުމެން އެންމެންގެ މައްޗަށް މިއޮތީ ކޮންމެ އަހަރަކު ދޭންޖެހޭ ޖިޒީއެއް ވާޖިބުކޮށްފަ. މި ޖިޒީގެ ދަށުގާ އަޅުވެތިވެ އަހަރުމެން އަބަދަށް ތިބެންވީތަ؟ އެހެންވެ، މި ތިއްބެވި އަވަށްޓެރި މާތް ރަސްރަސްކަލުންނާ މިކަމުގާ ޚިޔާލު ބަދަލުކޮށްފިން. އަދި އަހަރުމެންގެ މެދުގާ އެއްބަސްވެވުނު. އައިލާމުގެ ރަސްގެފާނު ކިދުރުލް ޢައުމަށް މިއަހަރު ދޭންޖެހޭ ޖިޒީ ނުފޮނުވުމަށް. އަދި އޭނާއަށް ފެންނަ ގޮތަކަށް ޢަމަލު ކުރުމަށް. އަދިވެސް އެއްބަސްވެވުނު. ލަސްކަރު ގޮވާގެން އޭނާ އަތުވެއްޖެ ނަމަ، އޭނާ ހަނގުރާމަ ކުރުމަށް. އަދި އެންމެ އެކަތިގަނޑަކަށް ވުމަށް. ލޫޠު އަހަރުމެންނާ ބައިވެރިވާނަންތަ؟ ލޫޠުގެފާނު ވިދާޅުވި، ރަސްގެފާނު، މާތް ﷲ ތިމަންކަލޭގެފާނު ފޮނުއްވީ މީސްތަކުންނަށް މަތިވެރި އަޚްލާޤު އުނގަންނާ ދެއްވުމަށް. ތިމަންކަލޭގެފާނު ކަމަކަށް ވަޢުދުވެ ވަޑާގެންފިނަމަ، އެކަމެއް މަތީ ދެމިހުންނަވާނަން. ހަމަކަށަވަރުން ވަޢުދަކީ އެކަމާމެދު ސުވާލު ކުރެވޭނެ ކަމެއް. ރަސްގެފާނު، ތިމަންކަލޭގެފާނާ ތިމަންކަލޭގެފާނަށް ތަބާވާ ބަޔަކާ އަދި އަތްޕުޅުގާ ހުރި މުދާ ހަތިޔާރު ޖަނަވާރު އެހުރީ ރަސްގެފާނުގެ އަމުރުގެ ދަށުގަ. ރަސްގެފާނާ ހަނގުރާމަ ކުރާ ބަޔަކާ ހަނގުރާމަ ކުރާނަން، އަދި ޞުލްޙަވެރިވާ ބަޔަކާ ޞުލްޙަވެރިވާނަން. މި ކާއެތިކޮޅުގެ އަގު އަހަރެން އަތުން އަތުލައިގެން ނުވާނެ. ހޯ ހޯ، ކާފަ އަގު ނުދެން ދޯ؟ އަޑު އަހާބަލަ. ކޯޓަށް އައިސް ތިބި މީހުން ފެނޭތަ؟ އެތަނަށް ގޮސް ރަނގަޅު ހެޔޮ މީހަކު ހޯދާ އެމީހާ ގާތު ބުނޭ، ގާޒީ މިއަދު ނާސްތާ ކުރަން އެދޭ ވާހަކަ. ގާޒީއެއް؟ މިރަށުގަ ގާޒީއަކީ އެހާ މުހިއްމު މީހެއްކަމަށް ކަލޭ ހީކުރަންތަ؟ ރަށެއް ވީރާނާވެ ދިޔުމުގެ އެއް އަލާމާތަކީ އިންސާފު ކަންތަކާ މެދު މީހުން ޝައްކުކުރުން. ޒަމީރު ދެކެ ބިރު ނުގަންނަ، އަދި ގާޒީ ދެކެ ބިރު ނުގަންނަ ނަމަ، ދެން ބިރުގަންނާނީ ކޮން އެއްޗެއް ދެކެ؟ ގާޒީ ކޮބާ؟ ކޮބާ ގާޒީ؟ އަހަރެން މީނީ. ތިޔައީ ކާކު؟ އަހަރެން. އަހަންނަކީ މިރަށު މީހެއް ނޫން. އަހަރެން މީ ހަބްރޫނު. އަހަރެން މިއީ މިރަށުގަ އުޅުއްވާ ޞާލިޙު ބޭކަލެއް ކަމުގައިވާ ލޫޠު އަރިހަށް. މިތަނަށް އައުމުން އެނގުނީ ލޫޠު ރަސްގެފާނު އަރިހުގަ ވީކަން. އެހެންވެ ގަނޑުވަރު ދޮރާށި ކުރިމަތީ އަހަރެން ހިމާރު ބަނދެލާފަ ލޫޠާ ބެހޭގޮތުން ސުވާލު ކޮށްލަން އެތެރެއަށް ވަނީ. ދެން އެތަނުން ނިކުމެގެން އައިއިރު، މިހިރަ މީހާ އަހަރެންގެ ހިމާރު މޮހާލަން އުޅެނިކޮށް ދުށިން. އަދި ހިމާރު ހިފައިގެން ފިލަން އުޅުނު. އަހަރެން އެހީއަށް އެދި ގޮވަމުން ފަހަތުން ދުވިން. ނަމަވެސް އެހީވާނެ މީހަކު ނުވި. އެހިސާބުން މީނާ ފިލާފި. އަދި އަހަންނަށް ހިމާރު ގެއްލިއްޖެ. އެދުވަހު ހަތަރު ދަމު އުޅުނީ ހިމާރު ހޯދަން. ދެން ކުއްލިއަކަށް މިއަދު ފެނުނީ މިކަލޭ އެތަނެއްގަ ރާބޯން އިންދާ. އަހަރެން ހިމާރު ކޮބާތޯ ސުވާލު ކުރީމަ ބުނީ އަހަރެން ހިމާރު ވިއްކާލާފަ ލިބުނު ލާރި މި ބޭނުން ކުރަނީއޭ. ކަލޭ ބުނާ ހިމާރު ވަގަށް ނެގީމުތަ؟ އެންމެ ފުރަތަމަވެސް އޭނާ ދައުވާގެ ފީއެއް ނުދައްކާ. ވީމަ އޭނާގެ ދައުވާ ބާތިލުވާނެ. އަހަރެން މިދައްކަނީ އަހަރެންގެ ދައުވާގެ ފީ ފުރިހަމައެއް މިއޮތީ. ތިޔަބުނީ ތެދެއް. ތިޔަބުނީ ތެދެއް. ކަލޭގެ ދައުވާ އަޑު އެހޭނެ. އަހަރެން އެބުނާ ހިމާރު ދުށީ މަގުމަތީގަ ވަނިކޮށް. އެއީ ނިކަމެތި ހިމާރެއް. ބަނޑުހައިވެގެން ގޮސް އަޑުވެސް ނުނުކުންނަ ހިމާރެއް. ހިމާރު ވަނީ މަގުމައްޗަށް ދޫކޮށްލައިފަ. އެއްވެސް ރިޢާޔަތްކަމެއް ނުލިބޭ، ފެންބޮވައިގަނެފަ. އަދި ހައްޔަރުކުރުމެއް ވެސް ނެތް. މިގޮތުން އޮތް ހިމާރަކަށް އަޅާނުލާ ދޫކޮށްލެވޭނެތަ؟ ކުރުކޮށް ބުނޭ. ކަލޭގެ ދަޢުވާ ސާފުކޮށް އެނގޭ. ދެން އަހަރެން އެ ހިމާރު ގެންދިޔަ. އަދި ހިޔާވަހިކަން ދިނިން، އެއަށް ކާން ދިނިން. މިކަންތައް ކުރީ ހެޔޮ ނިޔަތުގަ. ދެން އެހެން މީހަކަށް ހިމާރު ފެނިއްޖެ. އެމީހާ ހެޔޮ ނިޔަތުގަ އެ ގަނެފި. ހެޔޮ ނިޔަތުގަ ކަމެއް ކުރާ މީހަކު ކުށްވެރިއެއް ނުވާނެ. ކަލޭ ކަންތައް ކޮށްފާވަނީ ހެޔޮ ނިޔަތުގަ، ކަލޭ އަތުން ހިމާރު ގަތް މީހާވެސް ކަންތައް ކޮށްފާވަނީ ހެޔޮ ނިޔަތުގަ. މި މައްސަލާގަ ފަރުވާކުޑަ ކުރި މީހަކީ މިހިރަ މީހާ. އަހަރެންނޭ؟ އާ، ކަލޭ ހިމާރު މަގުމައްޗަށް ދޫކޮށްލިކަން އެއީ ކަލޭގެ އިހުމާލު. އަހަރެން މި ޙުކުމް ކުރަނީ އެ ހިމާރު ބެލެހެއްޓި ކަމުގެ އުޖޫރަ މި މީހާޔަށް ކަލޭ ދިނުމަށް. އަދި ހިމާރަށް ކާންދީ ބެލެހެއްޓުމަށް ޚަރަދުވެސް ދިނުމަށް. ކަލޭމެންނަށް ހަލާކުހުރި. ތީ އިންސާފްތަ ނޫނީ ސަމާސާތަ؟ ތީ ޝަރީއަތްތަ ނުވަތަ ކުޅިވަރެއްތަ؟ އަހަރެން ހެކިވަން. އަހަރެން ހުރިހާ ކަމެއް ދުށިން. އަހަރެން ވެސް ހެކިވަން. އަހަރެން ވެސް ހެކިވަން. މައްސަލައަކީ ސާފު މައްސަލައެއް. އަހަރެން އެކަން ބަލާ އެކަމުގެ ޙުކުމް އިއްވައިފިން. ޢަދުލު އިންސާފް! ޢަދުލު އިންސާފް! ޢަދުލު އިންސާފް! ޢަދުލު އިންސާފް! ކަލޭމެންނަކީ ޙަރާމް އެއްޗެހި ކާ ބައެއް. ދޮގު ހެކިދޭ ބައެއް. ނުބައި ކަންތަކަށް އަމުރުކޮށް ހެޔޮ ކަންތައް ނުކުރަން އަމުރުކުރާ ބައެއް. ނިކަމެތިންނަށް ދިމާކޮށް މަގު ފޭރޭ ބައެއް. ކަލޭމެންނަކީ ފާޙިޝް ޢަމަލުތައް ހިންގާ ބައެއް. ކަލޭމެން ކުރާ ފާޙިޝް ޢަމަލުތަކަކީ މީގެ ކުރިން ދުނިޔޭގަ އެއްވެސް ބަޔަކު ނުކުރާ ފަދަ ޢަމަލުތަކެއް. ﷲ މަތިން ހަނދުމަނެތުމުން ﷲ ކަލޭމެން މަތިން ހަނދުމަނެތި ކުރައްވާފި. ﷲ ފޮނުއްވާނެ ގަދަފަދަ ޢަޒާބަކަށް ކަލޭމެން އިންތިޒާރު ކުރަނީތަ؟ ސާހިބާ ސާރާ، މި ޚަބަރު ދަންނަވާނީ ކިހިނެއްބާވައޭ ހިތަށް އަރާ، ހާޖަރު އިންނެވީ އާލާސްވެ. އެހިނދު ސާރާ މާތް ﷲ އަށް ޝުކުރުގެ ސަޖިދަ ޖެއްސެވި. އަދި ވިދާޅުވި، މިއީ ތިމަންކަމަނާގެ ވެރިރަސްކަލާނގެ ދަރުމަފުޅު. ތިމަންކަމަނާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ދެއްވި ދަރުމައެއް. އެކަމަށް ތިމަންކަމަނާ ޝުކުރު ކުރައްވާތޯ ނުވަތަ ކުފުރުވެވަޑައިގަންނަވާތޯ؟ ޝުކުރު ކުރާ މީހާ ފަހެ ޝުކުރު އެކުރަނީ ހަމައެކަނި އަމިއްލަ ނަފްސަށް. ކުފުރުވާ މީހާ ދަންނައޭ، ހަމަކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ ރިވެތި ސަނާގެ ވެރިރަސްކަލާނގެ. އެއަށްފަހު އިސްތަށިފުޅު އުފުއްލަވާ ވިދާޅުވި، މިތަނަށް އިލިޔާޒަރު ގެނެސްބަލަ. ސާހިބާ، ﷲ ގެ ޚަލީލަށް މި އުފާވެރި ޚަބަރު ނުދެއްވާނެތޯ؟ ވިދާޅުވި، އިބްރާހީމްގެފާނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާނީ މަލާއިކަތުން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ޝުކުރު ދަންނަވާނީ ކިހިނެއްތޯ؟ ތިޔަ އެކުވެރިޔާ މި ލިބިވަޑައިގެންފާވާ އުފަލުގެ ބޮޑުކަން އެނގޭނަމައޭ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ. އިބްރާހީމްގެފާނުގެ ޤާފިލާގާ ދަތުރުކުރާ މީހުންގެ އެތައް ސަތޭކަ ކުދިންނެއް ތިމަންކަމަނާގެ އަތްޕުޅު މައްޗަށް އުފަންވެފާވޭ. ނަމަވެސް ތިމަންކަމަނާ މި އިންތިޒާރު ކުރައްވާ ކުއްޖާ އެހެން ހުރިހާ ކުދިންނާ ތަފާތުވެގެންވޭ. އެއީ ތިމަންކަމަނާގެ ދަރިކަލެއް. ލޯބިވާ އިބްރާހީމްގެފާނުގެ ބޭފުޅެއް. އަޅުގަނޑު މި ހުރީ ސާހިބާ. ސާރާ ވިދާޅުވި، އެލިޔާޒަރު، ތިމަންކަމަނާ ނަދުރެއް ވިދާޅުވި، އެއީ އިބްރާހީމްގެފާނުގެ ބޭފުޅާ ރައްކާވެވަޑައިގަންނަވާ ދުވަހު، އެބޭފުޅާއަށް ކިރުފޮދު އެރުވާއިރު 1000 ކުދިންނަށް ކިރުފޮދު އެރުވުމަށް. މާތް ﷲ އިބްރާހީމްގެފާނަށް ދެއްވަން ވަޢުދުވެވޮޑިގެންފާވާ ދަރިފަސްކޮޅު ދެއްވާފި ނޫންތަ؟ ހާޖަރު އާލާސްވެ އިންނަވާފި. ހެޔޮ ޚަބަރެއްގެ ބޮޑުކަމާ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ﷲ އަށް އަޅު ޙަމްދު ކުރަން. ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. ސާރާ ވިދާޅުވި، އެލިޔާޒަރު، އިބްރާހީމްގެފާނުގެ ދަރިފަސްކޮޅު އުފަންވެފާވަނީ ތިމަންކަމަނާގެ ބަނޑުފުޅުން ކަމުގަ ނުވިޔަސް، ތިމަންކަމަނާ ވިދާޅުވި ނަދުރު ތިމަންކަމަނާ ފުއްދަވާނަން. ހާޖަރު އެކަމަނާގެ ބޭފުޅާއަށް ކިރުފޮދު ދެއްވަން ފައްޓަވާ ދުވަހު، ތިމަންކަމަނާ 1000 ކުދިންނަށް ކިރުފޮދު ދެއްވަން ފައްޓަވާނަން. މިހާރު ތިމަންކަމަނާގެ މުދަލުގެ ތެރޭގަ ހިމެނޭ އެންމެ އަގުބޮޑު އަބާރަން ފަތިކޮޅުތައް ގެނޭ. އެއީ ހާޖަރަށް ވެދުމަށް އެރުވުމަށްޓަކާ. އެއަށްފަހު 10 ޖަމަލާ، 10 ގެރިޔާ، 50 ބަކަރިޔާ، 50 ކަނބަޅި ކަތިލާ، އަދި ފަރިއްކޮޅު ތައްޔާރުކޮށް ޖާފަތް ހަދާ. އަދި އަޞްޙާބުންގެ އެންމެންނަށް އިޢުލާން ކުރޭ. އެމީހުން މާތް ﷲ އަށް ޙަމްދުކޮށް، ހެނދުނާ ހަވީރު ތަކްބީރު ކިޔުމަށް ގޮވާލާ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އެހެން ވިއްޔާ ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުން ސަދޫމުގެ ރަސްގެފާނާ އެއްބައިވަޑައިގަތީތަ؟ ޢަހްދަށް ވަފާތެރިވެވަޑައިގަންނަވުމަށްޓަކާ. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުން ވަރަށް ވަރުގަދަ ހަނގުރާމައެއް ކުރެއްވި. ނަމަވެސް، ސަދޫމް ބަލިވެ އަދި އާޝޫރީންގެ އަތްދަށުގަ ލޫޠުގެފާނު ހައްޔަރުވެވަޑައިގަތް. ލޫޠުގެފާނު އަސީރަކަށްވެވަޑައިގަތީތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ ލޫޠުގެފާނު އެ ނުބައި ނުލަފާ މީހުންނާއެކު ހަނގުރާމަ ނުކުރެއްވެވި ނަމޭ. ﷲ ކޯފާ ލައްވާފައިވާ ބަޔަކާ އެއްބައި ނުވުމަށް ﷲ އަމުރުފުޅެއް ނުކުރައްވަވާތޯ؟ ލޫޠުގެފާނު ހަނގުރާމަ ކުރެއްވެވީ ސަދޫމުގެ ރަސްގެފާނާ ކުރައްވާފައިވާ މުއާހަދާއަށް ވަފާތެރިވެވަޑައިގެންނެވުމަށް. ލޫޠުގެފާނު ﷲ މަގުގަ ހަނގުރާމަ ކުރެއްވި ނަމަ، ﷲ ނަޞްރު ދެއްވީސްކަން ހަމަ ޔަގީން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ލޫޠުގެފާނަކީ އެމީހުންގެ ގާތަށް ފޮނުއްވުނު ﷲ ގެ ރަސޫލެއް. އެއީ ﷲ ގެ ރިސާލަތް އިއްވުމަށްޓަކާ. އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ ކަމަކީ ﷲ ގެ މަގުގަ ކުރައްވާ ކަމެއް. އެކަލޭގެފާނު ނަޞްރު ދެއްވުމަކީ ތިމަންކަލޭގެފާނުގެ ޙައްޤެއް. ﷲ ގެ ނަބިއްޔާ ދުޝްމަނުންގެ އަތްދަށުގަ ހުންނަވުމަށް ދޫކޮށްލަންވީތަ؟ ކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ. ކަލޭގެފާނުގެ ބަސްފުޅު ބަހަށް ކިޔަމަން ގަންނާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، އާޝޫރީ ސިފައިންނާ ހަނގުރާމަ ކުރުމަށް ހަމަ މިހާރު އަވަސްކުރޭ. އެމީހުން ސަދޫމް ބަލިކޮށްފި. އަދި ޣަނީމާ މުދަލާއި އަޅުންގެ ތެރޭ ލޫޠުގެފާނު ހައްޔަރުކޮށްފި. ތިމަންކަލޭގެފާނު ﷲ ގެ ކިބައިން ވާގިވެރިވެ ވަޑައިގަންނަވަން. ތިމަންކަލޭގެފާނު ހަނގުރާމައިގެ ރޭވުން ސިއްރު ކުރައްވަން. ދުޝްމަނުންގެ މައްޗަށް އެންމެ ވަރުގަދަ ހަތިޔާރަކީ ކުއްލިއަކަށް ހަމަލަދިނުން. އަވަސްކުރޭ. ހަތިޔާރު އުފުލުމުގެ ބާރު ލިބިފައިވާ މީހުންގެ އަދަދު ހޯދާ. އަދި މިޞްރުގެ ރަސްގެފާނު އަހަރެމެންނަށް ދެއްވި އެންމެ މި ޒަމާނުގެ ހަތިޔާރުގެ ބޭނުންކުރުމަށް ނެރޭ. އަހަރެމެންގެ މީހުން ދެބަޔަކަށް ބަހާ. އެއްބަޔަކު ދާނީ ދިމިޝްޤުގެ އެލީއާޒަރުގެ ވެރިކަމުގެ ދަށުގަ. އަނެއްބަޔަކު ދާނީ ތިމަންކަލޭގެފާނުގެ ޒަޢާމަތުގެ ދަށުގަ. ފަރުބަދަމަތިން އާޝޫރީން ތިބޭ ތަނަށް ދެވިއްޖެނަމަ، ފިލައިގެން އެތާ ތިބޭނީ އިރުއޮއްސި ރޭވަންދެން. ފަހެ އެމީހުންނީ ރޭވުމުން އަމާންކަން ލިބިއްޖެނަމަ، ރާބޮއެ މަސްތުވާ ބައެއް. ދެން އެއަށްފަހު ނިދިގެން ވެއްޓިދާނެ. އެހިނދު އަހަރެމެން ހަމަލަ ފަށާނީ ﷲ ގެ އިރާދަފުޅާ ކުއްލިއަކަށް. ހަނގުރާމައިގެ ހުނަރުވެރިންގެ އަދަދުތައް އަޅުގަނޑުގެ ފޮތުގައި އެބައޮތް. އަޅުގަނޑު އެމީހުންގެ އަދަދު ބަލައިފިން. އެއީ 300 ފިރިހެނުން. ﷲ ގެ ޚަލީލް ވިދާޅުވި، ﷲ ގެ ބަރަކާތުން ދަތުރަށް ފަށަމާ ހިނގާ. ދުޝްމަނުންނާ ދެކޮޅަށް ދެވުނު ކުއްލި ހަމަލާގެ ސަބަބުން އެމީހުންނަށް ހައިރާންކަން ލިބުނު. އޭގެ ސަބަބުން އާޝޫރީންގެ ފޭލިގެތަކުގައި ބިރުވެރިކަން ފެތުރުނު. އަދި ރަސްގެފާނާ އޭނާގެ ލަޝްކަރު ފިލައިފި. އެވަގުތު އިބްރާހީމާ އޭނާއަށް ތަބާވި މީހުން އެމީހުންގެ ފަހަތުން ދިމިޝްޤާ ހަމަޔަށް ދިޔަ. އަދި ވަރަށް ބޮޑު ކާމިޔާބަކާ އެކު އެމީހުން ނަޞްރު ހޯދައިފި. ލޫޠާއި ލޫޠުގެ އަންހެނުންނާއި ދަރިން ސަލާމަތްކުރުމަށް އިބްރާހީމް އުޅޭކަން އެއީ އަޖާއިބެއް ނޫން. އޭގެ އިތުރުން އަހަރުމެންގެ ލަޝްކަރުގެ ހުރިހާ ފިރިހެނުންނާ އަންހެނުން ވެސް ސަލާމަތްކުރި. އެހެންވިއްޔާ، އެ ކާމިޔާބުވެރިޔާ ބައްދަލުކުރަން އަވަސްކުރޭ. ސަދޫމް ރަސްގެފާނު، އެކަލޭގެއާ ބައްދަލުކުރަން ވީ ހިރަފުހާ ތަތްތެޅި ހެދުންގަނޑު ވީދި ބޮއެފަ މިހެން ތިބެގެންތޯ؟ ރަސްގެފާނު، މަނިކުފާނުގެ އަރިހުގަ މަނިކުފާނުގެ ގާޒީ ޚިޔާލު ބޭނުންފުޅުވާ ނަމަ، މިހާރު އަޅުގަނޑުމެން މިތިބީ ދުޝްމަނުންގެ ކިބައިން ސަލާމަތްވެފަ. ފެންނަނީ އެންމެން އެނބުރި ސަދޫމަށް ދާން. އަޅުގަނޑުމެން ތައްޔާރުވެ، ރީތި ފޭރާން ލައިގެން މި ނަޞްރު ލިބުނު އިބްރީއާ ބައްދަލުކުރަން ދިޔުމަށް. އަދި އަޅުގަނޑުމެން ތިބޭނީ ދުނިޔޭގެ ޒީނަތްތެރިކަމުގަ މިހާރު ބާކީ ތިބި ވަޒީރުންނާ ދައުލަތުގެ ބޮޑުންނާ އެކުގަ. ތިޔައީ ރަނގަޅު ގޮތެއް. އަވަސްކުރޭ. ﷲ ނޫން އެހެން އިލާހަކު ނުވޭ. ﷲ ނޫން އެހެން އިލާހަކު ނުވޭ. ﷲގެ ވަޢުދު ފުރިހަމަ ކުރެއްވި. ކުރެއްވި. އައްލާހު ވަޢުދު ފުރިހަމަ ކުރެއްވި. އައްލާހުގެ އަޅާއަށް ނަޞްރު ދެއްވި. އައްލާހުގެ އަޅާއަށް ނަޞްރު ދެއްވި. އައްލާހުގެ ސިފައިން މަތިވެރި ކުރެއްވި. އައްލާހުގެ ސިފައިން މަތިވެރި ކުރެއްވި. އައްލާހާ ދެކޮޅަށް ހަނގުރާމަ ކުރި ޕާޓީތައް ބަލި ކުރެއްވި. އައްލާހާ ދެކޮޅަށް ހަނގުރާމަ ކުރި ޕާޓީތައް ބަލި ކުރެއްވި. އައްލާހު ނޫން އެހެން އިލާހަކު ނުވޭ. އައްލާހު ނޫން އެހެން އިލާހަކު ނުވޭ. އައްލާހު ނޫން އެހެން ފަރާތަކަށް އަޅުކަމެއް ނުކުރާނަން. އައްލާހު ނޫން އެހެން ފަރާތަކަށް އަޅުކަމެއް ނުކުރާނަން. މާތް ޢިއްޒަތްތެރި ޢިބްރީ ޝޭޚް، އަޅުގަނޑުގެ ތަހުނިޔާއާއި މަރުޙަބާ ދަންނަވަން. މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއްކަން ދަންނަވަން. މިއަދަކީ ކަލޭގެފާނު ފުރާތު ކޯރު ހުރަސްކޮށް، ޝާމް ކަރައިގެ ރަށްތަކު ތެރެއަށް ވަދެ، އަޅުގަނޑުމެންގެ ރަށުގެ ސަރަޙައްދާ ހަމައަށް ވަޑައިގެން ދުވަސް. އަޅުގަނޑުގެ ހިތުގެ އަޑިން ދަންނަވަން، ކަލޭގެފާނު ތަރުބިޔަތު ކުރެއްވި ކޮއްކޯފުޅުގެ ދަރި ލޫޠު އަޅުގަނޑުމެންގެ ގާތަށް ވަޑައިގެން ދުވަހަކީ ވެސް އަޅުގަނޑުމެން އުފާވި ދުވަހެއް. އޭނާ އެދުވަހު އަޅުގަނޑުމެންގެ ގޯތިތަކަށް ވަޑައިގެންނެވީ މުޞްލިޙެއްގެ ގޮތުގަ. ވީމާ، ހިތުގެ އެންމެ ފުންމިނުން ތިޔަ ލިބުނު ނަޞްރަށްޓަކާ އިބްރާހިމަށް މަރުޙަބާ ތަހުނިޔާ ދަންނަވަން. އިބްރާހިމަށް މަރުޙަބާ ތަހުނިޔާ ދަންނަވަން. މިހާރު އަޅުގަނޑު އެދެނީ އެންމެ ކަމެއް ކޮށްދެއްވުން. އެއީ އަޅުގަނޑުގެ ދުޝްމަނުން އަތުލައިގަތް ތިޔަ ފަރާތުގެ ބާރުދަށުގައި ތިބި އަޅުގަނޑުގެ ރައްޔިތުން އަނބުރާ ދެއްވުން. ހުރިހާ މުދަލާ ޣަނީމާތައް ކަލޭގެފާނަށް. ހުރިހާ އެއްޗެއް ގެންދަވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ނިކުމެ ވަޑައިގަތީ ހަމައެކަނި އައްލާހަށްޓަކާ. ތިމަންކަލޭގެފާނަށް މި ހަނގުރާމަ ލިބިވަޑައިގެން ހުރިހާ އެއްޗެއް އެއީ ރަސްގެފާނުގެ އެއްޗެއް. ހަނގުރާމައާ ޣަނީމާ މަދުވި އެއްޗެއް މަދުވެފައިވަނީ ރަސްގެފާނު ސިފައިންނާ އެހެނިހެން އަސީރުން ކައިބޮއެ ހެދުމުގެ ސަބަބުން. މުދާތައް ގެންދަވާ ބޭނުންފުޅު ވަރަކަށް. ހުރިހާ އެއްޗެއް އެއީ ކަލޭގެފާނު ހައްގެއް. އަޅުގަނޑު ބޭނުމީ ހަމައެކަނި ރައްޔިތުން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު އެއްވެސް އެއްޗެއް ބޭނުމެއް ނުކުރައްވާނަން. އައްލާހު ދަރުމަފުޅުން ތިމަންކަލޭގެފާނު ވަނީ މުއްސަނދި ކުރައްވާފަ. އުފާވެރިކަން ހުރި ހާޖަރު، އަޅުގަނޑުގެ ސާހިބާ ސާރާ ކަމަނާ ދުށުމަށްޓަކާ އެބަ ވަޑައިގަންނަވާ. ކޮންމެ ދުވަހެއްގެ ވެސް ދުވާލު ދެއިރު ވަޑައިގަންނަވާ ފަދައިން. ސާރާ ވަޑައިގަންނަވާފި. އެކަމަނާ ހާޖަރަށް އިސްތިޤްބާލް ކުރެއްވީ އޯގާތެރިކަމާ ލޯތްބާއެކު. އަދި އެނދުން ތެދުވެވަޑައި ނުގަތުމަށް ވިދާޅުވި. ދެން އެކަމަނާގެ އަރިހުގައި އިށީނދެވަޑައިގެންނެވި. އަދި އާލާސްވެ އިންނެވުމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި. އެހިނދު ހާޖަރުގެ ލޯފުޅުން ކަރުނަ ފޮދު އައި. އަދި އައްލާހަށް ދުޢާ ކުރެއްވި. މިއަޅާއަށް ދެއްވި ނިޢުމަތަށް ޝުކުރުވެރިވާ މީހަކު ކަމުގައި ލައްވާނދޭވެ. އަދި ސާރާއަށް ދެންނެވި، ހެޔޮ ޚަބަރެއް އަރުވަންތޯ؟ ރޭގައި އެ ޚަބަރު އަޅުގަނޑަށް ހުވަފެނުގައި ފެނުނު. ކަމަނާ މިތަނަށް ވަޑައިގަންނަވުމުގެ ކުރިން. އަޅުގަނޑަށް ކެރުނު މިންވަރަކުން ރޭގައި އައްލާހަށް ނަމާދު ކުރީމު. އެއަށްފަހު ވަރަށް ހިތްހަމަޖެހުމާއެކު ގަދަ ނިންޖަކުން ނިދުނު. ދެން އިވުނީ ގޮވާލާ މީހަކު އައިސް ގޮވާލި އަޑު. ތިޔަކަމަނާއަށް އައްލާހު ދަރިކަލަކު ދެއްވަވާނެ. އެބޭފުޅަކަށް ކިޔާނީ އިސްމާޢީލް. އެބަހީ އައްލާހުގެ ޙަޟްރަތުން ބަސް އައްސަވާ ކަލޭގެފާނު. އެކަލޭގެފާނަށް އައްލާހު ބަރަކާތް ލައްވާނެ. އަދި އެކަލޭގެފާނުގެ ނަސްލު ގިނަ ކުރައްވާނެ. ސާރާ ވިދާޅުވި، ކަނބުލޭގެއަށް މަރްޙަބާޔާ ތަހުނިޔާ ކިޔަން. ތިޔަ ފެނުނު ހުވަފެނަކީ ޙައްޤު ތެދު ހުވަފެނެއް. އިސްމާޢީލް. ކޮންފަދަ ރީތި ނަމެއްތޯ؟ އަހަރުމެން މީ އިންތިޒާރު ކުރައްވާ ބޭފުޅާއަށް ކިޔަން. އިސްމާޢީލް. އައްލާހުގެ ޚަލީލް. އަޅުގަނޑުމެންނަކީ އޫރު ސަހަރުގެ ބައެއް. އަދި ކަލޭގެފާނުގެ ދަޢުވަތަށް ފުރަތަމަ ދުވަހު އިޖާބަ ދިން މީހުން. އެއީ މީގެ 40 އެތައް އަހަރެއްގެ ކުރިން. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަމުގައި އިސްކަން ހޯދީ. އަދި އަޅުގަނޑުމެން ކަލޭގެފާނުގެ އަރިހުގައި ދާން އުޅުނީ. ނަމަވެސް، އިސްލާމީ ދަޢުވަތު ފެތުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޤައުމުގައި ކަލޭގެފާނުގެ އަމުރުފުޅަށް އަޅުގަނޑުމެން ތިބީމު. މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން މި ދުނިޔެ ދޫކޮށްފި. އަނެއްބަޔަކު ތިބީ އަޖަލުގެ އިންތިޒާރުގައި. އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ބަދަލެއް ނުކުރަން. އަދި އަޅުގަނޑުމެންނަކީ ޞަފްރަވައިންގެ މީހުން. އަޅުގަނޑުމެން ތައުޙީދުގެ ބަސްފުޅު ޤާއިމް ކުރީމު. އަދި އަޅުގަނޑުމެން މިތިބީ ﷲގެ ޢަހަދުގެ މަތީގަ. އަދި އަޅުގަނޑުމެންގެ ޤައުމުން ލިބުނު މުޞީބާތްތަކަށް ކެތްކުރީމު. އަޅުގަނޑުމެންނަކީ ހާރާނުގެ ބައެއް. ﷲގެ ޚަލީލް، ކަލޭގެފާނާއެކު ފުރާތު ކޯރު ހުރަސްކުރަން އެދުނީމު. ނަމަވެސް ރަށުގަ ތިބުމަށް އެންގެވީތީ އަޅުގަނޑުމެން ތިބީމު. އެއީ ކަލޭގެފާނު އުނގަންނަވާ ދެއްވި ކަންތައްތައް ރަށުގެ މީހުންނަށް އުނގަންނާ ދިނުމަށްޓަކާ. ﷲގެ ޚަލީލް އެ ވަފުދުތަކަށް ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކުރެއްވި. އެމީހުންގެ ބޭނުމަކީ ކޮބައިތޯ އެއްސެވި. ﷲގެ ރަސޫލާ، އަޅުގަނޑަކީ މި އަޞްޙާބުންގެ ތެރެއިން މީހަކީމު. އަޅުގަނޑަށް ކަލޭގެފާނުގެ އަރިހުގަ އިނދެވުނީ ދުވާލުގެ އެންމެ ގަޑިއެއްހާއިރު. އެކަމަކު ކަލޭގެފާނުގެ އަރިހުން އަޅުގަނޑަށް ލިބުނު ނޫރަކީ އަޅުގަނޑުގެ މުޅި ހިތަށް ފެތުރިފައިވާ ނޫރެއް. އަޅުގަނޑު ރަށުގެ މީހުންނަށް ދީނަށް ގޮވާލަމުން ހުންނަން ވިދާޅުވުމުން އަޅުގަނޑު ޢަޖާއިބުވާން ޖެހުނު. އަޅުގަނޑު ބުނިން، ﷲގެ ޚަލީލް އަޅުގަނޑަށް ދަސްކޮށްދެއްވީ ހަމައެކަނި لا إله إلا الله. ފަހެ، ޤައުމުގެ މީހުން ގާތު އަޅުގަނޑު ބުނާނީ ކީކޭތަ؟ އަދި އެމީހުންނަށް ދީނަށް ގޮވާލާނީ ކިހިނެއްތަ؟ އެއަށްފަހު އަޅުގަނޑު މީސްތަކުންނާ ކުރިމަތިލާން ނުކުތިން. އެހިނދު ކަލޭގެފާނުގެ އަރިހުން ލިބުނު ނޫރު އިތުރުވެ ފުޅާވެގެން ދިޔަ. އަދި މީސްތަކުން އަޅުގަނޑުގެ އަތުން އެ ނޫރު ލިބިގަންނަމުން ގެންދިޔަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ ތިޔަބައިމީހުން ސާބިތު ކުރައްވާ އީމާންކަން އިތުރު ކުރައްވާށި. ތިޔަބައިމީހުންގެ ތެރެއިން ﷲގެ ނޫރުގަ ދިރިއުޅޭ މީހެއްގެ މިސާލަކީ ބައްތިއެއްގެ މިސާލު. އެ ބައްތީގެ އަލިކަން ލިބިފައިވަނީ ބަރަކާތްތެރި ގަހަކުން. އެ ބައްތީގެ ތެޔޮ ދުވަހަކުވެސް ހުހެއް ނުވޭ. އެކަމަށްޓަކާ ތިޔަބައިމީހުންނަށް ތަހްނިޔާ ކިޔަން. މީސްތަކުން ބިރުވެތިވާ ދުވަހު ތިޔަބައިމީހުން ތިބޭނީ އަމާންކަން މަތީ. ﷲގެ ޚަލީލް، އަޅުގަނޑުމެން އެދެނީ އަޅުގަނޑުމެންނާއެކު ކަލޭގެފާނުގެ ރަށަށް އެނބުރި ވަޑައިގަތުމަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ކުރިމަތިލާ ދަތުރު ކުރައްވަން ޖެހެނީ ﷲ އެންގެވި ފަރާތަކަށް. ކަލޭގެފާނަށް ޙައްޖުކުރާ ވަފުދުތައް އައުމަށްޓަކާ ތަނެއްގަ ވަޒަންވެރިވަޑައިގަންނަވާ ވަގުތު އަދިވެސް ނުވޭތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއްވެސް ވަފުދެއް އިބްރާހީމަށް ނުވަތަ މީސްތަކުންގެ ތެރެއިން އެއްވެސް މީހަކަށް ޙައްޖުކޮށްގެން ނުވާނެ. ޙައްޖު ވެވޭނީ ހަމައެކަނި ﷲ އަށްޓަކާ. ﷲ އަށް ޙައްޖު ކުރާނީ ކިހިނަކުންތޯ؟ އެއީ އުޑާ ބިމުގެ ހުރިހާ ތަނެއްގަ ވޮޑިގެންވާ ކަލާނގެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ޙައްޖު ފަރުޟު ކުރެއްވުން އިޢުލާނު ކުރައްވައިފިނަމަ، މި ބިމުގަ އެފަދަ ތަނެއް ތިޔަބައިމީހުންގެ މައްޗަށް ކަނޑައަޅުއްވާނެ. އެތަން ވާނީ ޠަވާފު ކުރެވޭ، ޒިޔާރަތް ކުރެވޭ ތަނަކަށް. ސާހިބާ، ތިޔަ ސުވާލު ކުރައްވަނީ ހާޖަރާ ބެހޭ ގޮތުން. ﷲ އަށް ޙަމްދު ހުރި، އެކަމަނާގެ ޙާލުކޮޅު ރަނގަޅު. މެންދުރު ނަމާދަށްފަހު އަވަހާރަފުޅު ލެއްޕެވި. އެއަށްފަހު ތެދުވެވަޑައިގެންނެވީ މަޑުމައިތިރިވެ، ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ޙާލުކޮޅެއްގަ. އެވަގުތު ފޭލިގެކޮޅު ތެރޭގަ ބުމަކަސްތޫރިއަށްވުރެ މީރު ވަހެއް ފެތުރިގެން ދިޔަ. އެ މީރުވަހާމެދު އެކަމަނާގެ އަރިހުގަ ކުރިން އެތައް ފަހަރަކު ސުވާލު ދެންނެވި ފަދައިން ސުވާލު ދެންނެވިން. އެއީ އެކަމަނާ ފިރުޢައުނު ގަނޑުވަރުގައި އިންނެވިއިރުވެސް ސުވާލު ދެންނެވި ގޮތަށް. މިފަހަރުވެސް ޖަވާބު ދެއްވީ ހަމަ އެއްގޮތަކަށް. އެކަމަނާ ވިދާޅުވީ، ތިމަންކަމަނާ ހީފުޅު ކުރައްވާ ގޮތުގަ އެ ވަސް ދުވަނީ ތިމަންކަމަނާ ގިނިކަންޏާއަށް. ތިމަންކަމަނާ ނޫން އެހެން މީހަކަށް އެވަހެއް ނުދުވާނެ ކަމަށް. ސާހިބާ، އަޅުގަނޑު ސުވާލު ދެންނެވި. ކަމަނާ އަވަހާރަފުޅު ލައްޕަވާފައި ތެދުވެވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކު މި މީރު ވަސް ދުވާތޯ؟ ވިދާޅުވި، އެވަސް ދުވަނީ ހަމައެކަނި ރަނގަޅު ހުވަފެންފުޅެއް ފެނިއްޖެ ނަމަ. އެކަމަކު، މިއަދު ތެދުވެވަޑައިގެން ވިދާޅުވި، ތިމަންކަމަނާއަށް ފެނުނު ހުވަފެންފުޅުގައި ފެނިވަޑައިގެން ކަންތައްތައް މަލާއިކަތުން ވިދާޅުވާ ތަސްބީޙައެއް ފަދައިން ކަންފަތްޕުޅުގައި އިވިވަޑައިގަންނަވާ. ސާރާ ވިދާޅުވި، އެއީ ﷲގެ ދަރުމަ، އެކަލާނގެ އިރާދަކުރެއްވި މީހަކަށް ދެއްވާ ދަރުމަ. ﷲ ތިމަންކަމަނާއަށްޓަކާ އިޚްތިޔާރު ކުރައްވާ ގޮތް ފަހަނައަޅުއްވާ ވަޑައިގަތުމަށް އެދިވަޑައެއް ނުގަންނަވާ. އެކަމަކު، ތިމަންކަމަނާގެ ނިކަމެތިކަމަށްޓަކާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރަން. ހާޖަރުގެ ދަރިފުޅަށް ތިމަންކަމަނާ އިންތިޒާރު ކުރަން ޖެހޭ ސަބަބަކީ، ޙަބްރޫންގާ އިބްރާހީމްގެފާނު ތިމަންކަމަނާއާއެކު ވަޒަންވެރިވެ ވަޑައިގަތުމުގެ ބޭނުމުގަ. އެހެނީ ތިމަންކަމަނާ ވަނީ މުސްކުޅިފުޅުވެފަ. އަދި އުމުރުން 60 އަހަރު ފުރިއްޖެ. އަދި ދަތުރުފަތުރުގެ ބުރަކަން ބަރުދާސްތު ކުރެއްވޭ ވަރެއް ނޫން. އަދި ތިމަންކަމަނާ އެދިވަޑައިގަންނަވަނީ މި ލޯބިވާ ދަރިފުޅާއެކު އަރާމު ކުރައްވަން. ފަހެ އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އެއީ ތިމަންކަމަނާގެވެސް ދަރިކަލުން ނޫންތަ؟ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިފަދަ ކަމަކަށް އުއްމީދު ކުރައްވަން ޖެހިވަޑައިގެންފާވާތީ މާފު ދެއްވަވާ. ތިމަންކަމަނާ އެދިވަޑައިގަންނަވަނީ މި ދަރިކަލުން ދުށުމަށް، އަދި ޙަބްރޫންގާ ވަޒަންވެރިވެ ވަޑައިގެންނެވުމަށް. އަޅުގަނޑުގެ ސާހިބާ، އިންތިޒާރު ކުރާ ރޭ އަތުވެއްޖެ. ޖާރިޔާ އައިސް ބުނި ގޮތުގަ ހާޖަރު ބަނޑުފުޅުގަ އެބަ ރިހިވަޑައިގަންނަވާ. ސާރާ އަވަސް އަވަހަށް ހާޖަރުގެ ފޭލިގެކޮޅަށް އުފާފުޅާއެކު ވަޑައިގެންނެވި. މާތް ﷲ ވަނީ އެކަމަނާގެ ހިތްޕުޅު ހަސަދައިގެ ނުބައިކަމުން ޠާހިރު ކުރައްވާފަ. އިބްރާހީމްގެފާނުގެ ފޭލިގެކޮޅަށް އަމާންކަމާ ސަލާމަތްކަން ބާވާލެއްވި. އެތާނގެ މިޙްރާބުގަ ﷲ ގެ ޚަލީލު ނަމާދު ކުރައްވަމުން ގެންދެވި. އަދި ދޭތެރެ މެދުގެ އަޑުފުޅަކުން މާތް ﷲ އަށް ދުޢާ ކުރައްވަމުން ގެންދެވި. އަދި ސަޖިދާގާ އޮންނެވުން ދިގުކުރެއްވެވި. ހާޖަރުގެފާނުގެ ފޭލިގެކޮޅުން އިސްމާޢީލުގެފާނުގެ އަޑުފުޅު ފެތުރިގެން ދިޔަ. އެހިނދު އިބްރާހީމްގެފާނުގެ ހިތްޕުޅު ލޯތްބާ ކުލުނާ އޯގާތެރިކަމުން ފުރިގެން ދިޔަ. އެހިނދު މުޅިތަން ގުގުމާގެން ދިޔަ ބަސްފުޅަކީ ﷲ ގެ ބަސްފުޅު. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނަކީ ކެތްތެރި ކޯފާ މަޑު ތައުބާވެ ވަޑައިގަންނަވާ ބޭފުޅެއް. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ދެންނެވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ލަޢުނަތް ލެއްވިގެންވާ ޝައިޠާނާގެ ކިބައިން މިއަޅާގެ ދަރިފުޅާ ދަރިފަސްކޮޅަށް ޙިމާޔަތް ދެއްވާނދޭ. ﷲ ގެ ޚަލީލު ކަލޭގެފާނަށް ހެޔޮ ޚަބަރު ހުރި. ސާހިބާ ސާރާ އެވަޑައިގަންނަވަނީ އިސްމާޢީލް އުރުވަޑުވާލައްވައިގެން. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ލޯބިފުޅުވާ ތުއްޕުޅު ދަރިކަލުންނަށް ބައްލަވާލެއްވި. އެއީ މާތް ﷲ އެކަލޭގެފާނަށް ދެއްވާނެކަން އެންގެވި ދަރިކަލުން. ވައިރޯޅި ނަލަ ދުނިޔޭގާވާ ހުރިހާ މީރުވަހަކަށްވުރެ މީރުވަހަކާއިގެން ފެތުރިގެން ދިޔަ. އިބްރާހީމްގެފާނު އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވަމުންދާ ހެޔޮ ޚަބަރުތަކުގެ އިންތިޒާރުގާ ހުންނެވި. އޭ އިބްރާހީމް! ތިމަންރަސްކަލާނގެ ކަލޭގެފާނަށް އިސްމާޢީލް ދެއްވެވީމު. ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ބަރަކާތް ލައްވަމު. އެކަލޭގެފާނު 12 ދަރިފަސްކޮޅު ރައްކާވާނެ. އެކަލޭގެފާނު މަތިވެރި އުއްމަތެއް ކަމުގާ ލައްވާނަން. އެ އުއްމަތުގެ މީހުން މުޙައްމަދުގެފާނު މެދުވެރި ކުރައްވާ ގިނަ ކުރައްވާނަން. މުޙައްމަދު. މުޙައްމަދު. އެއީ ކާކުތަ؟ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގަތުމުގެ އެތައް ހާސް އަހަރެއް ކުރިން، އެކަލޭގެފާނުގެ ޚަބަރު އިބްރާހީމްގެފާނަށް މިއެރުވުނު މުޙައްމަދުގެފާނަކީ ކޮން ބޭފުޅެއްތަ؟ އާދެ، އެއީ މުޙައްމަދު. އެއީ ނަބީ ބޭކަލުންގެ އެންމެ ފަހުގެ ނަބިއްޔާ. ނަބީ ބޭކަލުންގެ ސައްޔިދު. ﷲ ގެ ޞުޙުފްތަކުގާ މުޙައްމަދުގެފާނުގެ ނަންފުޅު އެކަލޭގެފާނު ދުނިޔެއަށް ވަޑައިގަތުމަށް ދާންދެން ރައްކާކުރެވިފާ އޮންނާނެ. އެއީ ނަބީކަމުގެ ތެދުކަން ހާމަކޮށްދޭ ހެއްކެއްގެ ގޮތުގަ. މުސްލިމް އަޚުންނޭ! ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނު ﷲ ގެ އަމުރުފުޅަށް މިބިމުން ފުރާވަޑައިގަންނަވަން އެބަ އުޅުއްވާ. އެކަލޭގެފާނުގެ މުދާ ބެލެހެއްޓުމަށާ އާލުން ރައްކާތެރިކުރުމަށްޓަކާ އަހަރެން މިތާނގާ ހުރުމަށް އަމުރު ކުރެއްވި. އަދި އަޞްޙާބުންގެ ތެރެއިން ތިބޭ ބައެއްގެ ޚަލީފާއެއް ކަމުގާވެސް ހެއްދެވި. އެހެންވިއްޔާ ތީ އެންމެ އެކީ ކުރާ ހިޖުރައެއް ނޫންތަ؟ އެ ދަތުރުފުޅަކީ ސަހަރާ ހުރަސްކޮށް ދެކުނަށް ކުރައްވާ ދަތުރުފުޅެއް. އެހެންވެއްޖިއްޔާ ތިޔަ ވަޑައިގަންނަވަނީ އަހަރެން ކާބަފައިން ވަޠަނަށް ޔަމަނަށްތަ؟ ތިކަމެއް އަހަންނަކަށް ނޭނގެ. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ އެ ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ދައުވަތް އެހިސާބަށް ނުފޯރާ ބިމަކަށްކަން. ތިޔަ ދަތުރުފުޅުގަ އަރިހުގަ ދެވޭ މީހަކަށް ވީނަމަ، ހާދަ ރަނގަޅުވީހޭ ހިތަށް އަރާ. ކަލޭ އެދޭ ގޮތަކަށް އެކަން އޮންނާނީ، އަޚް އަބްޝަމާޝް. ﷲ ކަލޭގެ ފާފަ ފުއްސަވާށި އެލިޔާޒަރު. މަގޭ ނަން ހަމަ ނޭނގެނީތަ؟ ޝުލަމުއީލް. އެއީ ﷲގެ ސަލާމް. އެ ނަން މާ ރަނގަޅުވެފަ ދުލަށް.